야, 저거 봐라, 저거. 바보, 등신? 키는 멀떼같이 커서. 도착에다 저거 땅을 붙이고 댕겨, 저거. 아이고, 네 집 자식인지. 술 처먹고 너 아주 잘하는 짓이다. 잘하는 짓이야. 그러게 말이에요, 어머니. 웃겨, 웃겨. 그런데 어머니. 우리 필승이 같은데. 어머니, 혹시 우리 필승이 아니에요? 필승이가 등짝에다 저런 걸 왜 붙이고 다녀? 필승아. 어머니, 어머니. 우리 필승이. 야. 필승아. 필승아. 우리 엄마네. 할머니도 있네. 야, 고필승. 너 이게 뭐야? 너 왜 이런 걸 등에 붙이고 다녀? 이게 뭔데? 바보 등신. 나는 바보 등신입니다. 이게 내 등 뒤에 붙어 있었다고? 그래. 너 지금까지 누구랑 같이 있었어? 대체 누가 너한테 이런 걸 붙인 거야? 대체 누가? 그러게. 이게 어디서 붙었지? 아, 그게 오늘 회식했는데 누가 장난을 쳤나 봐. 회식했다고? 아니, 무슨 장난을 이런 장난을 쳐? 남의 집 귀한 아들한테 바보 등신입니다. 뭐야, 바보 등신이. 바보도 아니고 바보 등신? 이거 완전 악의적이야. 이거 절대 그냥 넘어가면 안 돼. 너 누구 짐작가는 사람도 없어? 어? 어. 에휴, 그렇게 필름 끊기도록 술을 마시면 어떻게 너 술도 약한데. 너 필름 끊기는 거 그게 몸에 얼마나 해로운지 알아? 그래. 술 적당히 마셔도 너 그러다 실수한다? 알았어요. 조심할게요. 아이고, 아이고, 아이고. 언제 우리 필승이가, 어? 술 퍼먹고 다니면서 뭐 실수한 적 있어? 아이고, 정말 원 별 걱정들을 다 하네. 이거 별거 아니니까 너무 걱정들 마세요. 이게, 이게 별거 아니긴 뭐가 별거 아냐. 아우, 너 이거 누가 그랬는지 꼭 찾아내, 꼭. 네, 알았어요.